ดีครับ พบกับช่องอีสานบ้านเฮาแชนแนล มาเบิ่งเพิ่นไถนาครับ ไถยากจักหน่อย เพราะว่ามันเลียนดิน เลียนดิน ดินลม ท่งไฮ่ท่งนา โอ้ บรรยากาศ บรรยากาศตอนแลงๆ ฝากติดตามด้วยเด้อครับผม